안녕하세요 여러분. 다음 시는 모닥불입니다. 백석 시인은 지난번에 수업 시간에 말했던 것처럼 토속적이고 향토적인 방언을 사용하여 시를 쓰거나 자신의 유년기에 대한 기억을 시에 반영하여 시를 쓰는 것으로 유명한 작가입니다. 역시 이 시도 특유의 향토성 짙은 작품으로 일제강점기를 배경으로 고향에 대한 상실감을 깊이 드러낸 시인데요. 먼저 일제강점기를 배경으로 한 이 시의 특징은 시간의 흐름이나 공간 이동에 따라 시상을 전개하지 않아요. 쓸모없는 것들을 이렇게 태워 없애거나 사람들을 모여들게 하는 이 모닥불, 제목으로도 쓰였죠. 모닥불의 특성을 소재로 삼아서 민족의 슬픈 역사와 공동체적인 삶의 모습을 형상화하고 있다 하는 시입니다. 그리고 하나의 연이 한 문장으로 이루어져 있는데요. 이것도 역시 굉장히 특이한 거라고 볼 수 있을 것 같아요. 자, 그러면은 첫 번째 연부터 들어가 볼게요. 첫 번째 연 읽어볼게요. 새끼오리도, 헌신짝도, 소똥도, 갓신창도, 개니빠디도, 너울쪽도, 직건불도, 가랑잎도, 머리카락도, 헝겊도, 막대꼬치도, 기왓장도, 닭의 짖도, 개터럭도 타는 모닥불. 자, 모든 것이 다 타는 모닥불이라는 구조가 되겠네요. 자, 그러면은 이렇게 묶어줄게요. 자, 먼저 단어들이 조금 생소한 게 있기 때문에 설명을 좀 해주자면 갓신창이라는 거는 갓에서 막 뽑은 말총으로 된 끈 같은 걸 우리가 갓신창이라고 해요. 그냥 모자에서 나온 끈 정도로 생각하면 될 것 같고요. 개니빠디는 여기 있죠. 개니빠디. 이거는 개이빨을 개이빨이라고 합니다. 개이빨을 개니빠디라고 그러고요. 너울 쪽은 여기 널판지를 너울 쪽이라고 불러요. 자, 그 다음에 짓, 여기 나오는 짓은 깃털이고요. 개터럭은 개털을 개터럭이라고 말을 합니다. 어쨌든 간에 이런 것들이 모두 다 타는 모닥불이라고 되어 있는데 1년은 하찮은 것들의 응집력과 열정에 대해서 이야기하고 있어요. 써줄게요. 첫 번째 연은 하찮은 것들의 응집력 그리고 열정이 되겠네요. 왜 그런지는 설명하면서 한번 더 얘기해 줄게요. 자, 먼저 왜 그러냐면 모닥불은 쓸모없어서 버려야 할 것들을 태우기도 하지만 약간 추위를 면하기 위해서 태우기도 하잖아요. 뭔가 따뜻하게 하려고. 그렇듯이 시인이 무슨 도 같은 연결조사를 계속해서 생각하는 것은 같은 연결조사죠. 같은 연결조사 같은 연결조사 도를 사용하는 것은 모든 사물을 다 똑같이 아우르고 각양각색의 사물들은 다 쓸모없는 것들이에요. 하찮고 보잘것없는 것들인데 시인은 제각각 흩어져 있던 이것들이 모여서 하나의 모닥불로 타오르는 것에 의미를 두고 있어요. 아까 말했다시피 이런 것들이 전부 다 타는 모닥불이라고 말을 했잖아요. 자, 하나의 모닥불로 타오르는 것에 의미를 두고 있고 시인이 말하고자 하는 모닥불은 이렇게 쓸데없고 별거 아닌 자질구레한 것들을 태우는 단순한 불꽃이 아니에요. 시인은 얘를 단순한 불꽃으로 보고 있지 않습니다. 뭐로 보고 있냐면 모닥불은 하나가 되는 응집력과 이런 열정을 의미하는 것으로서 우리 민족의 공동체적 정신을 이야기하고 있는 거예요. 모닥불은 우리 민족의 공동체적 정신을 뜻합니다. 겉으로 보기에는 별거 없이 쓸모없어 보이지만 사실은 모두가 모여서 하나의 모닥불로 타오른다라는 점에서 이런 걸 보여주고 있다고 할 수 있겠죠. 비록 식민지의 일원으로 살아가는 처지지만 그래서 여기서 나타난 부분이 새끼 오리 그리고 개터럭, 닭의 짖 이게 전부 다 우리가 어떤 것에 속하고 굉장히 작은 어떤 집단이다라는 걸 보여주는 건데요. 하지만 그런 것들이 하나로 모이는 응집력과 자신의 전부를 던진 어떤 모닥불의 열정이 대단한 단일 민족으로서의 힘이 있다. 즉 공동체적 정신이 강한 우리 민족에 대한 자긍심이다. 이렇게 얘기하는 게 첫 번째 연에 대한 부분이 될 것 같아요. 자, 그러면은 두 번째 연도 넘어가 볼게요. 제당도 초시도 장문 늙은이도 더부살이 아이도 새사위도 갓사돈도 나그네도 주인도 할아버지도 손자도 붓장사도 땜장이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 자, 여기도 다시 단어를 좀 얘기를 해주자면 여기 나오는 제당은 6촌 정도에 해당을 합니다. 그리고 초시는 과거에 첫 시험에 합격한 사람을 초시라고 하는데요. 그리고 여기 장문도 여기 오타가 좀 있는데 장문은 문 중에서 그러니까
집안에서 제일 나이 많은 어른을 장문이라 뜻합니다. 그리고 갓사돈은 막 사돈이 됐다, 새 사돈 정도로 해석을 할 수 있겠네요. 두 번째 연에서는 위에서는 태우는 거였지만 두 번째 연에서는 다양한 사람들이 모여서 모닥불을 쬐는 모습을 보여주고 있어요. 역시 똑같이 같은 조사로 연결되어 있죠. 무슨 무슨 도, 무슨 무슨 도, 전부 다 같은 연결 조사로 연결되어 있습니다. 그 다음에 신분과 혈연관계, 위아래가 전부 다 섞여 있는 거 보이시나요? 늙은이도 아이도, 제당도 토시도, 사돈도 나그네도 전부 다 똑같이 아우르면서 모닥불이 신분과 혈연관계, 위아래를 따지지 않고 하다못해 여기 뒤에 나오는 큰 개, 강아지까지 모두 함께 모닥불을 쪼이고 있어요. 이렇게 표현한 이유는 뭘까요? 뭘 나타내기 위해? 뭐겠어? 당연히 평등한 정신, 평등 정신을 나타내기 위해서 굳이 이렇게 여러 계층을 섞어서 얘기를 한 거겠죠. 그 다음에 존재 가치를 어떻게 따지지 않고 차별 없이 모닥불의 온기를 나누는 모습을 통해서 우리는 민족의 화합과 나눔으로써 평등하게 하나가 되는 공동체 정신을 보여주고 있다라고 말을 할 수 있을 것 같아요. 적어줄게요. 민족의 화합과 나눔을 보여줌으로써 평등하게 하나가 되는 공동체 정신을 보여주고 있다가 되겠네요. 항상 말하지만 현대시는 내용이 어려운 게 아니라 이런 단어 조합이 어려워요. 평등도 알고 정신도 아는데 평등 정신이나 아니면 민족의 화합, 뭐 평등하게 하나가 되는 공동체 정신, 이런 단어가 어려운 거지 하나하나 뜯어보면 전혀 어렵지 않으니까 이런 단어 조합에 좀 익숙해지도록 해볼게요. 자, 그럼 결국에는 두 번째 연은 뭐냐? 두 번째 연은 묶어서 화합과 나눔에 대해서 이야기를 하고 있죠. 그리고 차별 없는 공동체에 대해서 이야기하고 있다. 이게 두 번째 연의 전체적인 내용이 될 거예요. 자, 그럼 마지막 연 가볼게요. 모닥불은 어려서 우리 할아버지가 어미압이 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다 라고 하는데, 여기서 알아야 될 단어는 몽둥바리 정도가 되겠네요. 몽둥발은 몽당몽당해진 발가락 정도를 말하는데, 사고나 병으로 이제 발가락이 없어진 거를 몽둥발이라고 합니다. 그러니까 화자는 모닥불을 쪼이는 다양한 사람들을 보면서 고아로 서럽게 산 할아버지를 떠올립니다. 우리 할아버지가 몽둥바리가 됐다고 하잖아요. 우리 할아버지를 떠올리면서 슬픈 정서를 드러내고 있습니다. 대놓고 서럽다, 불쌍하다 라는 말을 씀으로 통해서 슬픈 정서를 직접적으로 드러내고 있다라고 생각하면 될 것 같아요. 모닥불은 의지가지가 없는 고아로 떠돌다가 동상 때문에 몽당발이 된 할아버지의 슬픈 역사가 있다고 말을 합니다. 슬픈 역사에 동그라미를 좀 쳐줄게요. 자, 이는 식민지 일원으로서 살아가는 우리 민족의 비극적인 순환사를 할아버지로 형상화했다로 볼 수가 있을 것 같아요. 여기서 할아버지는 정말 할아버지 극히인 한 사람이기보다는 우리 민족, 식민지 민족으로서의 우리 민족, 우리의 비극적인 순환사를 형상화했다라고 볼 수 있는 거예요. 그러니까 할아버지가 우리 민족을 대표한다라고 볼 수도 있겠네요. 자, 결국에는 국권을 찬탈한 일제의 식민지 일원으로 살아가야 했던 35년 동안 우리 민족이 엄청나게 큰 순환을 겪었고, 화자는 이런 민족을 고아로 떠들다가 몽둥발이 된 할아버지에 비유해서 우리 민족의 참혹한 순환사를 극대화하고 있다로 볼 수 있을 것 같아요. 자, 그럼 마지막 요는 뭐겠어요? 당연히 역사의 아픔 정도가 되겠네요. 우리 민족의 아픔, 역사의 아픔, 우리 민족의 순환이 될 것 같습니다. 우리 민족의 순환. 자, 이렇게 하면은 백석의 모닥불 시가 마무리를 할 수 있을 것 같습니다. 자, 그러면은 우리 이거 다시 한번 읽어보고 복습하고 문제 한번 풀어보세요.